ឡាជំរាបសួរអស់លោកអ្នកនាងមានអ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានសិភៅរឿងគុកគ្មានអាគារដែលផ្អែកលើជីវិតពិតរបស់លោកគីមមះគួយកាលពីម្សិលមិញនេះខ្ញុំអានមកដល់វគ្គត្រង់នេះបាទបាទខ្ញុំបានតាំងចិត្តស្រ័យហើយពុកទៅត្រង់ណាខ្ញុំតាមពុករហូតព្រោះពុកជាអ្នកនាំមុខរបស់ពួកយើងហើយចំណាយស្បៀងសម្រាប់ពួកយើង3នាក់ខ្ញុំនឹងចាត់ចែងរៀបចំទុកឲ្យស្រេចពីឥឡូវនេះមិនទៅពីបញ្ហាស្បៀងខាងសេដ្ឋកិច្ចឃុំរោគឲ្យយើងបានជួបចំនួនទេគេបានឲ្យខ្ញុំចាំមួយថ្ងៃទៅគេរោគប្រមូលឲ្យយើងគ្រប់ខ្ញុំយល់ឃើញថាដូចជាមិនមានបញ្ហាអីធំដុំទេពុកអញ្ចឹងល្អហើយតែពុកចេះតែបារម្ភពីខ្លួនឯងខ្លាចមិនអាចចុះសម្រុងនឹងមិត្តវ៉ាន់បានព្រោះសេដ្ឋកិច្ចវ៉ាន់នេះពេលខ្លះពិបាកនិយាយគ្នាបន្តិចហើយតើតានេះគឺជាវគ្គបន្តពេលមុនចេញដំណើរទៅដូនត្រឹកសុធន់បានប្រគល់ភារកិច្ចមើលការខុសត្រូវលើឃ្លាំងស្បៀងនិងការហូបចុកនៃពលករទាំងអស់ទៅឲ្យមេតិតដែលជាគណៈសមរភូមិរងក្នុងដំណើរទៅដូនត្រឹកដូចជាមានភាពអ៊ូអរដែរព្រោះមានរទេះដល់ទៅ18គ្រឿងបរដង្ហែគ្នាយ៉ាងរំពងព្រៃគណៈនោះប្រធានកង4គឺភូមិព្រៃស្វាយខាងកើតបានបញ្ជូនមិត្តអៀដែលធ្លាប់នៅក្នុងក្រុមជាមួយសុធន់ឲ្យឡើងមកដឹកដើមដំបងសម្រាប់កង4ដែរមិត្តអៀជាប្រជាជនថ្មីដែលធ្លាប់រស់ក្នុងឃុំអូលស្រឡៅកាលពីសម័យមុនក៏ធ្លាប់រកស៊ីជួញដូរហើយកើតមានគ្រួសារមានកូនស្រីច្បងនិងកូនប្រុស2នៅក្នុងកង4ក៏ជាមនុស្សសកម្មការងារម្នាក់ដែរក្នុងជួរខ្មែរក្រហមក៏ស្គាល់ពួកកម្មាភិបាលឃុំច្រើនហើយក៏ចេះអែបអបយកចិត្តអ្នកធំខ្មែរក្រហមទៀតក្រោយវាបានស្កលសុធនមកយាតែងតែមានការរាប់អានសុធនដោយស្មោះពិសេសនៅចំពោះមុខកម្មាភិបាលកងក្តីនិងនៅមុខកម្មាភិបាលឃុំក្តីយាតែងនិយាយពីគុណសម្បត្តិរបស់សុធនប្រាប់ពួកគេឲ្យដឹងពេលនេះមិត្តយាបានឡើងទៅដូនត្រឹកជាមួយសុធនគេទាំងពីរនាក់បានសាសងគ្នាយ៉ាងជិតស្និទ្ធនៅពេលណាដែលគេសម្រាកពីការបរទេសម្ដងម្ដងពេលរសៀលបន្តិចពួកកងរទេះបានឡើងទៅដល់ដូនត្រឹកពួកយើងបានទៅដល់ក្បែរមាត់ស្ទឹងសង្កែដែលមានទឹកថ្លាដូចកញ្ចក់រំពេចនោះមានសម្លេងបន្លឺឡើងយ៉ាងខ្លាំងកូនកូនទាំងអស់គ្នាដោះគោឲ្យស៊ីស្មៅហើយសម្រាកនៅទីនេះចុះពុកបន្តដំណើរទៅចំការស្ទឹងដើម្បីទៅយកខ្លាពុកម្នាក់ដែលវាជាមេកម្មាភិបាលនៅទីនេះហើយវាមកបង្ហាញយើងពីកន្លែងដែលមានដើមដំបងច្រើនយើងត្រូវពឹងលើម្ចាស់ស្រុករបស់គេជាសម្ដីតាញៀនពេលណាទៅពុកត្រឡប់មកវិញសុធនសួរទៅតាញៀនអស្អែកព្រឹកព្រលឹមពុកនឹងត្រឡប់មកវិញទាំងអស់គ្នាចាំពុកនៅទីនេះចុះកុំដើរទៅណារហេតរហូតវិញប្រយ័ត្នវងវែងដល់ពុកមកវិញពុកនឹងនាំផ្លូវពួកកូនចូលទៅកាប់ដំបងឥឡូវនេះសម្រាប់យកកម្លាំងសិនចុះស្អែកយើងនឹងវាសម្រុកឲ្យណានៃតែម្ដងក្រោយពីតាញៀនចេញផុតទៅពួកយើងដោះគោពីនឹមហើយចងឲ្យវាស៊ីស្មៅនៅក្បែរមាត់ស្ទឹងនោះនៅកន្លែងដែលពួកយើងសម្រាប់ជាទីដីវាលរៀបស្មៅល្អណាស់មានស្មៅខ្ចីល្វក់ជាសំណាងដល់ពួកគោដែលគ្នាកំពុងហេវហត់ដោយការអូសរទេះចិត្តមួយថ្ងៃទៅហើយពួកយើងទាំងអស់គ្នាបាននាំគ្នារៀបចំកន្លែងសម្រាកអ្នកខ្លះចងអង្រឹងក្រោមដើមឈើអ្នកខ្លះដាក់រទេះក្រោមលប់ឈើហើយដេកសម្រាកលើរទេះយ៉ាងស្រួលអ្នកខ្លះនាំគ្នាចុះហែលទឹកស្ទឹងយ៉ាងសប្បាយដូចជាគ្មានបារម្ភពីអ្វីបន្តិចសោះអ្នកខ្លះដឹកគោឲ្យចុះផឹកទឹកស្ទឹងនឹងងូតទឹកឲ្យគោដែលគេប្រានោះពួកយើងបាននាំគ្នាដាំបាយគឺមិនដាំបបរទេព្រោះនេះជាទម្លាប់មួយទូទៅរបស់អ្នកបរទេស
ដែលចេញដំណើរទៅណាឆ្ងាយគេតែងស្នើសុំពីកងឲ្យដាក់អង្គរបានលើសធម្មតាដោយគេសំអាងលេះថាមិនដឹងប៉ុន្មានថ្ងៃទើបចាប់ពេលសកកម្មទេម្ល៉េះហើយពួកគេមានសំណាងតែងបានហូបបាយនៅពេលបរទេសទៅណាម្ដងៗទីនេះជាច្រកវាលមួយតូចល្មមឲ្យយើងសម្រាកបានស្រួលក្នុងការចតរទេះ นึ่งเมียนสมาวลมมอโกซีจำไอ้กระเปียบ้านบุญพรำไงได้นกข้างเล็กคือจิตตึงนกข้างเชิงข้างเก่านึ่งข้างตะบงคือเจี๊ยไปกระเมียนดามเชอทมทมจำพวกสุทนวิงกัดมินเยปรับเนนาเต้เปิดกัดบานทัวดำนาล้างหมอกสกเลอจีมุ้ยแต่เงียนมาดอมดองกระต่ายจะสัวปีภูมิสะนกสกเลอนี่ ปีชมพูมปีชมโอปีชมนุ่มหนึ่งไปสำคัญสำคัญรวยกระแจแต่เป็นโจลขนมคั่วดำไปจ้องจำมอมร้องไห้นามุ้ยดำเป็นกาจำบัดกระเทือกระรดเจงปีระบอปูทเมลนี่เราจะไม่เยื่อเมียนตาสำเร็งสับสัตบะซาบะใสเยี่ยจุ่มช่องชายขี้ปีมุ้ยต่อตัวมุ้ยโดยจิตเมียนเปิลสังกัดเตาตะซอกปูปลาโก ดาวมาปีสหกรตมมุ่มพรำเนี่ยนุกินน้ำขี้ดาวรถเตะปุกเกมวยดมจำนายปูปลกอดาวมาปีสหกรสบายเชียร์วิ่งจานแต่โรคเนี่ยดาทรับเกิดขี้ปีมุนเติบโอรถเตะตัวด่าขบายขี้หนึ่งบ้านนี่เย่ปีนี้ปีนุกรันบำบัดจะได้ออกศพไอ้สุดทนหานหนึ่งเอียมันด่ารถเตะขบายขี้ กราวปีโฮบายหายปุกเกตังใบเนี่ยบานรกออกเมาบ่มปวดพนวดดำใบบันไดมุกกลมอ้อยเมาเบิร์ชิมโกมิดเอียเจียมนุรุ่งเรียจูเจนนี่เยเลงปีนี้ปีนุ่มมาเปิลแต่จูบมิดแผ่มาดำดองกราวปีบ่มปวดพนวดรวยหายปุกเกตังใบเนี่ยบานอังกุยจุ่มวิ่งพนวดเพลิงแต่กำปุงใช้ไฮโดรลม ปนหันเองบางเคยดามโปไม่ดามนกบายเพลรถเตะได้ยืงบอรถเตะจังปีแตะนุ่มบานประหาจีพรำกิโลเมตรได้รึเต้ยังเคร่งตาบอกดามโปนุทอมนะตาเมียนเรื่องไอ้ดาแตะโตนึงดามโปนุบอกปนไอ้จังดังปีเรื่องนิตเตียนปีดามโปนุเต้ยี่เมียนเรื่องนิตเตียนปีดามโปนุพ่องเอ๋สะทนซัวเตอเอ๋บางเคียงลุยจ้าจ้าน้องมาดอมสกเลอนี่ แต่ในดำนาต่อต่อขี้ปีเรื่องเปรโกนึงเปรเก้าแต่เมียนขนมเรื่องอีเทียนระบบใหม่เยิ้งนึงบานจับแต่โตนึงประวัติศาสตร์ระบบการไปเจียงแถมเตี้ยนอีจังเอไอในเยปรับปูเยิ้งพองเหมอตาดำนาเรื่องนู้เวียนเมียนตุ่มเนี่ยตุ่มนองตอนนึงประวัติศาสตร์ประเทศเยิ้งอย่างนาคลาสะท้อนสมเอาเอียในเทียนเรื่องดามปูนู้ ย้อมมันบานดังท่าเมนหรือเมนเมนูเต้แต่จากปีดามในเย่ก็เหาะย้อมก็เหาะมันโตตัวเจ้าเพราะย้อมมันดังการเป็นไหนได้ย้อมการเป็นต้อนเป็นหนูพองมันใต้จากปีดามประกันนะจะท่าจีโดนจีตาบอกกวดมันเคยเรื่องนี้เมนเต้นหรือเมนเมนประเด็ดเต้อีเจ้าเรื่องดามโปรีคือเจียสำนอล ในเกระบอประวัติศาสตร์ทหารสะท้อนมันเจะตมิดเอียบ้าก็มองไอ้มองอ้องสมบองเอียนเยี่ยเรื่องนี้มั้งยังกับปงแต่จังสุดดาพองนึงหานมันเจะตมิดเอียเมียนเรื่องนำนาวถ่าสไดซิมมันดังปีประโกนึงประเก่าปีเนี้ยบองโอนมันดักล้วนลุยรอดกิจปีศอกซิมหายมันโจรมันเอาศอกไม้ประโกนึงประเก่าเจ็บโอน มันเละครูนปูนอัตมาเนามาดมปรีขังการตึงสังกายเนาขังตะโบงลวงมีนนึ่งขังเจิงพนมกระวานได้ซีมมันเลือกตัดดิ้งตามประโกนึงประแกวอ๋อจีจานไงหนึ่งจานยุบลูกเมตัวดังหายสไลด์มักนอลสันไลด์ดามปูนุกับจูนจำเปรย์เปรย์อัติจับเรียสรางสรางฟองหายนับเปนุสไลด์มันซัวเสนาธาตอนไหน ไอเสนาบรรทุกตะสไลด์ดิงทาดาวดามโปทอมเอ้ยเติบต่อเมาส์เจ๊ก็นำเนี้ยเฮาดามโปนุธาโปสร่างสร่าง
ដោយពូនោះបានដោះនៅលើទីដីទួលខ្ពស់មួយទៅពាកពូនេះបានយាคล้ายមកជាពាកថាកំពូដែលសម្គាល់ថាជាដីទួលពេលក្រោយទៅគេហៅថាកំពូស្រាងស្រាងចាប់រហូតតរៀងមកទឹកសៀមមិនបងអង្គទេ คือเก็บบันดิ้งตามด่านประโกไปกายระโหดอลมัดโอเติบกิจจับประโกบ้านรู้ใจเสียมเอาเกยกนึ่มหมอกแปะหนึ่งก็ประโกดิฉันนะกลายเดาตัวเสียมจับประโกหายแปะนึ่มนุกก็จับชมว่าท้าแปะนึ่มกลายเมาก็ยีคลายเมาเจี๋ยแตะนึ่มประโหดเมาคราวนี้ตัวเสียมแปะนึ่มหนึ่งก็ประโกหาย ประโกบานบรรจงฤทธิ์เทียนุเพียบกำลังดอกคางคลารถระโหดอกโกนพนมดันเอาคางเล็กโอนุประโกก็สตุเรปิงตุมหึงไอ้นุ่มดัดแปะหนึ่งก็ประอังก็บักติคตีอ่ะดิฉันหายเติมกันไล่พนมโตยมวยดัดประโกบานเรือบะนุ่มนุกี่บานเฮาพนมนุท้ากัมโปบะนุ่มต่อระโหดมาดอสับไงนี่ กราบีประโกบันเรอรวยปีนนมหายประโกบันรัตตดาจูพนมมุติดดาวเนาคางเชิงโกนพนมดาวเอาชมว่าท่ากัมโปบะหนุ่มนุทับเสียมดังตามระหดเปิลตะตันประโกสไดเสียมดังท่าประโกเมนฤทธิ์เทียนุเพียบครั้งเติบสไดเสียมเอายกพรวดนำใบบรรทราบเนาฤทธิ์เทียนุเพียบระบบประโก ที่มันพอดสไตรเสียมก็จับบ้านประโกนึงประแก้วเนื้อตรังจูพนมโต้หนุ่มเต่าดิฉันหายกันไล่แต่สไตรเสียมเอายกปลอดหมอกเปะก็ประโกนุเติมกี่หาวจูพนมหนูท้ากัมโปเปะปลอดต่อเรียงมาดอนซับไงนี่ดิฉันเคยถ่านำมาดมการะทานแตะนุ่มอย่างนี้คือเมียนจวบต่อหนึ่งเรื่องนี่เตี้ยนบ้านนี่เอง ยี่สดับเต๋อกูเอาจับอารมณ์นะให้อันนัดดอกประโกนึงประแก้วดัดเต๋อเสียมจับโยกดอกสลบระบาดเวียนี่บาดเจ็บเรื่องปิดคือเสียมหมอกพลันโยกเกตนาพันระบาดขมายยืงตามมาดองนะหานอดเตียนหลังตามตัสนะระบาดย้อมยมโยกเคยทาเสียมปิดเจ็บบ้านหมอกพลันโยกประโกนึงประแก้วพี่ประเตยยืงขนมสมัยหลงเวงแมนแต่ขนมประวัติศาสตร์ มันบ้านเป็นเจ้าท่าประโกนึงประแก้วเมียนจีวิตโนเต้คือจีรูปปะเดมาปะเนาะไอรูปปะเดมาประโกคือขมายเยิ้งบันโยกกลุ่มปีหนึ่งขบวนดำราต่างหลายตัวดักขนมปุ๊บประโกนุไอ้ดิฉันเอารูปปะเดมาประโกคือขมายเยิ้งบันตุกโดยจีเรียจะปั้นอะไรอย่างเช่นไอเรื่องนี้เตียน โดยอีบานอีเย่ดอกข้อบายนี้เมียนสาระสำคัญนะคือโกนขมายจำนวนเก้าอีบานสะเซเรื่องประโกนึงประกายนี้เอาเตอร์เจเรื่องนี้เตียนบานเฟอร์เอาประโกนึงประกายเมียนชีวิตเมียนเจ็ดสระลังประเทศเชียดสมัครตรังหนึ่งจีดเปรี้ยมจับบานเฮยเนื้อแต่น้ำบองโอนลุยรถเมาประเทศบอกลวนวิ่ง ตึกในจะบอกประโกประแก้วบานเป็นเจ้าหน้าเศร้ากันในตะการมุ้ยในการเจงปีกาคุ้มโครงแข่งพนักเนาจำนองในสกเดชนาฮาระบอกประโกประแก้วเจียสมบัติระบอกขมายจมพัวประเตจีดเมียตัวพุ่มระบอกลุ่นรังจำนวนนี้เฮยดัดเฟอร์เอาโกนขมายเป็นไอ้บัมพริกบานเอาเกตนาพันระบอกลุ่นดัดซิมบานพลันโยกเต้าส่งเวียนกน้องสมัยลงเวโน ดูชนะเรื่องราวได้จับแต่ตรงตัวหนึ่งที่กันไล่นำมาดมกัมโปสร้างสร้างแต่นึ่มกัมโปแต่นึ่มนึ่งกัมโปแต่ประนุจะตีกันไล่ดักกู้จับอารมณ์ดอกกุนขมายยืงขังนะดูชนะเฮ้ยเนี่ยนาทลับบันคืนกันไล่จังนี่สัตว์แต่จะเนี่ยเมียนสำนักไม่อย่างได้อย่างนี้ช่างสมใครอ่ำหนอกุนดอกบองเอีย ดับบานเจ๊จำเรื่องนิตยนประโกประกายให้บานเป็นเจ้าปราบผู้ยืนปีตีกันไหลแต่เจ็บแต่ตรงแต่นึ่งประวัติศาสตร์หนุ่มพองนี่เชื่อสมได้ระบาดฮันแต่นิเยตกันเป็นเอียหีไปเวียดด้วยเฉลือนะแล้วนี้ยังโดยเจียงงงวยเดย์ไอ้ไม่ต้องเหนื่อยยืนโดยเจียงละม้อมรีบจำกันไหลเดย์ให้เด็ดนั้นสะท้อนนิเย
ดอลคลาไอนี่เย่คเนี่ยไอ้นี่ก็ดูจึงงุยได้เลยนี่จังยังคิดบำบายคเนี่ยตลกดีโยกำลังดำไปเวชรกในไทยสายนี่ฮานี่เย่ประหารเจ้าเมาปรำปีพฤกยังเคยระแตตายเย็นตลอดมาวิ่งโดยมีมนุษย์จำไล่มาเนี่ยเมาจีมวยพองเปิลมาดาวเพียมตายเย็นบานประกาศพระปู่ยืนนายกูนกูนองออกเนี่ยนี่คือจะคลาระบอปุกปุกบานนำเวียหมอกช่วยจงอลบังหันปีปรีดำบ้องดอกกูนกูนแล้วกูนกูนองออกเนี่ยเรียบจำครูนายหรือเนาบารุยรอหายยังจับเชงดำนายแล้วนี่ดำไปก็มาขาดเปลือกใบยืนนามุ้ยประหารติดก็เหมือนตันก็ดาวน์นลอยแต่มันหนึ่งยืนเจงเตาตุกตุกมันเนี้ยเอาหน่อยจำกันไล่หนึ่งเมือโกเอาซีสเมาหนึ่งเอาตึกโกผับผ่องเมไพรในเจกมาพิบาลในจมกาสตึงนำเพลายืนจังอ้อขเนียฉลองตะตรายมาคางสตึงหายนำโจตกน้องไพรดมบองโจบานประหารมารอยมาดปีมัดสึงยังเคยดามดำบองดอกเปียปิงไพรเจี๊ยกุ้มกุ้มอาดามดำบองไม่ดามดอกเมียนเวียนเมียนเคลย์ดามดาจ้าจ้าเมียนบันดาอิดาวเตามาเพย์ประบุนสามสับมาดไอ้น้องนี่จะเลือกดำบองให้ดาวปัวยืงบานเคยดามดำบองดาวนกนองกุ้มเหม็นตันกับดามดำบองดาจ้าสระโต๊ะนอเลือดดามบานรบแบ่จังปิดดามอาหารนอเศร้าแต่ขังจ้องกับปูดามมันเต็กมันเต็กมันเต็กพนอไอดามดำบองเปิลจ่าเต๋อสมบูรณ์ดามลางปัวใบตองกระเมาดามคลาเวียนเอาเลือดใดดามคลาโกงนอเลือดดามเชื้อเซ็งเซ็งก็มีนดับไม่กัดดามดำบองเปล่าตรุษตรายเปรย์หายเวกตะโรกอลเวียรวยหายกัดกอลเวียอดดักเติบจับเตียงปีกลมาดองมวยมาดองมวยเติบแต่อ้อปีกุมกระกัดดำดำบองมันมีปัญหาเต้ปัญหาหนูตรองโอ้ดำดำบองฉลองตึกซึ่งไอ้บาสตึงนูเตียดมีสัตตาทมอระดับระดับจะหายน้ำอวิบะดาฉลองบ่มพดกะโอ้ดำดำบองมวยดาวมวยดาวตุ่มรำบานดอลระเทวิงคือสายบิบาน้อยเตะหนึ่งทมอจนเตะหนึ่งดามเชื่อนามุ้ยทนหนักตีดแต่ยังน่ากระดอยกระยืมมันกับดำดำบองบานกู้ซ้ำได้น้อยง่ายดำบงนี่รู้เนื่องในสตับจุดที่กระปรับอ่านจำสมแสลงนานจะเพื่อเรื่องนี้แต่จำในสั้นจำเลิกยกมาอ่านจูนลงในเนียงสตับเจียบันต่อทีสเราถ่ายกล่าวสำหรับถ่ายนี้ส่งออกคนหนึ่งชมเรียบเรียบว่า